ರೇಪಂತ ದಕ್ಕದಾಗ ಏನ ಕೊಟ್ಟೆ ಪಡ स्वर्ग मारा है स्वर्ग नींद आ रहा था మనం ఇంకో బస్సు మనం లక్ష బస్సు ఉంది ఒక రైన్ ఫస్ట్ అవి చదువుతుంది जोगा ही चकिया अतरोई ओए रे जोगा ही चक्कुना ना जोगा ही चक्कु इंगे इंतंड అవును నడుపులేదు మళ్ళా ఒక 4 పార్టీషన్ వచ్చే ఊరినేగా మంచిన కళ్ళించిన మీరు ఇచ్చులు పట్టుకున్నాక ఏ వరం ఇచ్చినాము సదానంద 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 ಇನ್ನೊಂದು ಐಫೋನ್ ಉಂಟು ಇನ್ನು ಬ್ಯಾಗ್ ಇಟ್ಕೊಂಡು ತಪ್ಪ